놀라운 사실을 발견했어요. 나팔꽃도 피었지만 장미하고 장미에 감고 나팔꽃 피었는데, 아니 등 뒤에는 누가 그렸을까? 독수리가 앉아 있어요. 어? 독수리가, 응? 멋진 그림가. 이거 뭐야? 노란 목련, 응? 독수리, 음. 간밤에 비가 많이 와서 물이 막 흘러 가고 있어요. 살아있는 독수리는 저 앞에 보이는 배말타운 아파트 22층인가 25층인가. 내 친구 어릴 때 친구 김원하, 훌륭한 분이 땅을 많이 내놓는 바람에 아파트가 됐죠. 공산동이 멋진 도시로 변하고, 또 마찬가지 지금 그 라인으로 쭉 강변 타운들이 들어서면은 멋있겠죠.